ดีต้อนรับเข้าสู่ฟีลอสเกมเมอร์กับเกม App to Tech ใน Chapter 3 Normal Lexical Testing นี่จะเป็น Chapter ที่3ของเกมนี้รู้สึกได้ถึงความสะอาดสะอ้านจากไอ้2ด่านที่ผ่านมานั่นนะRemember that time I said we were not going to recycle old test chambers? It turns out I was wrong. Have fun. Okay, เราได้ไอ้เปลี่ยนหน้าค้างเป็นเมนูภาษาอังกฤษละมันก็จะมีซับภาษาอังกฤษขึ้นไม่อย่างนั้นแล้วมันก็จะไม่มีซับอะไรสักอย่างให้เราอ่านแล้วก็สเปคของจะพูดอะไรไม่รู้เรื่องทีละคงจะต้องลงทางนี้นะไงวะปาร์ตี้เสียงปาร์ตี้นี่เหรอรถทางที่เราจะต้องลงไปเฮ้ยโอ้ไอ้ป้อมปืนมันเล็งมาที่เราด้วยมันมีไอ้สภานี้กั้นเอาไว้อยู่นะตรงนี้มีอะไรตรงนี้น่าจะเป็นโพสทัศน์มันอยู่ตรงนี้นะน่าจะออกมาจากตรงนี้เราจับลูกบอลได้ละใช้ความพยายามเหมือนกันนะกว่าจะจับบอลได้โอเคโอเคเ
เซอร์อะไรน่าจะใช่แล้วก็อีกอันนึงนู่นอีกอันนึงอยู่นู่นBecause it's not an original test, it does not mean it isn't valuable. Proceed to the exit. Don't worry, I stopped the door to the elevator from opening automatically. Just look out for our vacuum tube. อ้าว ไอ้ space con มันปิดประตูไม่ให้เราจะต้องหาทางออกข้างบนเองให้เราขึ้นทางบนDoes make use of portals as a testing element. If you've never bumped into them before, they're pretty straightforward. Thingy goes in, thingy goes out. If you ever forget why we do this, it's because of science. But more importantly, for the future. Because testing is the future, and the future starts with us. But more importantly, science. 15. Good luck. มี15ต่อ16เซอร์ว่าต้องมีอีกด่านนึงตัวนี้มีเลเซอร์แล้วก็ตรงนู้นมีป้อมปืนอยู่3ตัวอยู่ตรงนู้นน่ะมี
ชอบนะได้ละเราไม่สามารถกระโดดไปตรงๆได้เนี่ยไม่ต้องกระโดดมาทางนี้เซฟกันเหนียวIf you solve this test, it means you are eligible to perform a series of highly dangerous procedures, and that was what we were testing for. Another mystery solved. For you, I knew from the very beginning. ถ้าเอาไอ้ลูกบาศก์มาใส่ตรงนี้เนี่ยคอนไปอยู่ในดงฉลาม
save the world. แล้วคุณช่วยโลกไว้ได้แล้วช่วยโลกไอ้ไปทูแซดAs I said, you made it through the experiment, but if you want to survive, you have to listen to me and do what I say. First thing, jump over that gap. จะให้โดดไปตรงนู้นจริงๆเลยเนี่ยPersonnel only. Don't worry, you're authorized personnel now. ไม่ตัวไหนเฉพาะบุคลากร That, my friend, is what keeps this whole place alive and running and working. It's the Aperture Laboratory Stability Stable Energy Reactor, or the ulcer. เป็นพลังงานอ้อมเป็นแบบเป็นพลังงานหลักของแบบไอพีทูนี้ We will discuss this later. I am in the middle of an experiment.I'm sorry, I've got to fix something. Just get to the control panel on the bottom floor. I will catch you later. เดี๋ยวมันเลยเสียงอะไรแปลกๆอยู่ข้างหน้าไม่รู้นะโอเคเรามาถึงห้องกำเนิดพลังงานข้างล่างในสื่อจะมีปุ่มอยู่เนี่ยนะกดเมาส์กลางเพื่อซูมตัวสเปคคอร์ดบอกว่ามันกำลังซ่อมบางอย่างอยู่ซ่อมอะไรก็ไม่รู้ของมันนะAbout the interruption, Aperture Science is now upgraded to a new ulcer, which means this one has to be shut down as it's useless. However, this process is quite dangerous and has to be done manually. There are two buttons. Go ahead and press one. As long as you press one, you should be fine. แถวๆนี้เราไปหาก็คือมันมีเนี่ยปุ่มNo! I mean the other one.Follow simple instructions, and we do not have a chance at succeeding. You're lucky this was not a critical step. After you catch your breath, go ahead and press the first button labeled as 1. If you stop for even a second, you are a dead test subject. No time to lose. Go. เอาโดดไปหานี่วิซิซิบิซิซิบิซิซิบิอยู่ข้างเอาแล้วล่ะ If you stop for even a second, you are a dead test subject. No time to lose. Go. If you stop for even a second, you are a dead test subject. No time to lose. Go. ไม่คิดไปกดอะไรอ๋อกดก็คือเราไปกดไอ้สคริปต์ให้ตัวเชลนั้นเล่นเองอัตโนมัติโอ้โหไม่ใช่หมูนะเนี่ยใครเล่นได้ที่ก็เสียสุดแล้วเนี่ยใครที่เล่นแบบเล่นเองโดยไม่ใช้บอทเล่นนะก็คืออันนี้คือมันเป็นบอทมันเล่นให้บอทมันที่เล่นให้เรา
ถ้าเล่นเกมนี้ไม่ผ่านแน่นอนออกมาแล้วออกมาลงน้ำเลย อันนี้จบหรือยังดูเหมือนว่ายังไม่จบนะเพราะว่ามันมีอีกรีเซพชั่นนึงอะนี่ไงเอ้ยเซปเตอร์ที่4ตกลงคือมันไม่ใช่ของจริงนะมันเป็นเพียงฉากตรงนี้มันเหมือนมีเป็นประตูอยู่ตรงโน้นอะไม่รู้ใช่หรือเปล่านะแต่ตรงนี้คือจุดที่เราออกมาตรงโน้นอะมันเหมือนมีรูเนียนมากมันเป็นบันไดขึ้นเนียนกับฉัน Terrific navigational skills there. This has been a very successful experiment so far. โอเคสำหรับในคลิปนี้ก็จบลงที่เท่านี้ก่อนเราจะมาต่อกันในพาร์ทหน้าเดี๋ยวพาร์ทหน้าก็นี่แหละฉากนี้แหละ